สวัสดีครับพี่น้องครับ มื้อนี้บ่าวศักดิ์ศรีสิพาพี่น้องมาเบิ่งเกษตรผสมผสานที่ออกแบบสวนของเจ้าของได้ดีแฮงนะครับพี่น้องครับ มีรายได้ที่เป็นรายวัน รายปี รายเดือน เพิ่นเฮ็ดมาหลายปีแล้วล่ะครับ ปีนี้เฮาสิมาอัปเดตให้พี่น้องเบิ่ง ทุกๆปีที่เพิ่นเฮ็ด เฮาก็ได้ความรู้ไปนำเพิ่นนะครับ ปีนี้เฮามาหาอ้ายทรายคือเก่านะครับ ไปเก็บความรู้ไปฝากพ่อแม่พี่น้องเฮานะครับนะ ก่อนอื่นเฮามาสวัสดีอ้ายทรายเฮาก่อน ครับ สวัสดีครับอ้าย ครับ โอ้ย บุญเชิด ทองอ้วน บ้านแขมใต้ ตำบลแขม อำเภอพิบูล จังหวัดอุบลครับผม ครับ มาหม่องเก่าของเฮานะครับ มาหาพี่บุญเชิด ปีนี้พาหมู่เฮ็ดหยังนี่ คือเป็นตาเบิ่งแท้ปีนี้ ปีนี้ต้องเฮ็ดหลากหลายครับ ไปเฮ็ดอย่างเดียวบ่ไหว คู่มื้อนี้ โอ้ มันไปบ่รอดครับ ข้าวก็ไปบ่รอด พริกก็ราคาดิ่งลงคือกัน ก็เลยมาเฮ็ดผสมผสานหลากหลายพี่น้อง มันต้องอยู่ได้ด้วยความหลากหลาย ครับ อย่างเดียวนี่ลำบากอีหลีพี่น้อง แต่กี้ก็อ้ายลาวก็เฮ็ดพริกเครือ เดี๋ยวนี้ก็ยังเฮ็ดพริกเครือให้พี่น้องได้เห็นอยู่ ครับ ก็ขาดบ่ได้ เพราะว่าตัวนี้มันเป็นอิหยังที่ชาวบ้านเฮามักนะ ครับ บักพริกเครือนี่บ่อ้าย แม่นๆ มักกิน แต่เดี๋ยวนี้ยังอยู่ 80 ในราคาเพิ่น มันก็เลยเอาไว้เป็นประจำเลยตัวนี้ ครับ แต่ว่าที่แน่ๆ มันอยู่นำอันนี้ได้ ไปแซมนำพืชอื่นได้ตัวนี้ ครับ นี่แซมนำต้นกล้วยนี่ก็เป็นฮ่มให้มันก็อยู่ได้ โอ้ สามารถปลูกนำกันกับต้นกล้วยได้ แม่นๆๆ ก็ปกติเฮาก็ปลูกปาล์มเนาะ ครับผม ปาล์มเป็นหลัก ก่อนปาล์มสิใหญ่เฮาก็เฮ็ดแนวอื่นผสมผสานไปซะก่อน ครับ ก่อนสิได้เก็บเกี่ยวปาล์ม เฮาก็เอากล้วยเอาพริกไปซะก่อน คือก็เป็นการบำรุงดินไปในโตพี่น้อง คือเอาเฟืองมากบจั่งซี้ ครับ ต่อไปหน้าดินเฮาก็สิเป็นดินที่สภาพดี ปาล์มเฮาก็สิได้ผลผลิตดี เฮาหวังจั่งซั้นนะ อ้ายครับ เบิดหลายอยู่บ่เฟืองนี่ เฮ็ดจั่งใดอ้าย ประมาณ ใส่ไปเอาเฟืองมาให้เพิ่นอัดให้บ่ บ่ได้พี่น้อง ไปอัดนี่ประมาณ 600 ก้อน 600 ก้อน โอ้ เทื่อสิได้เงินตรงนั้น มันทุนหลายพี่น้อง เฮาก็เลยไปหอบเอา ใช้วิธีหอบเอาพี่น้อง ประมาณ 10 กว่าไร่ ใส่เฟือง 10 กว่าไร่เด้ โอ้โห อ้ายนี่ต้นแบบของผมอีหลีเนาะ แม่นๆ 10 กว่าไร่นี่บ่ธรรมดาเด้ ดินมันเป็นจั่งใดคือจั่งได้โฮมฟางครับอ้าย บริเวณ ดิน เป็นดินก้นสระเนาะ ก้นบ่อ ดินเหนียว อันนี้ที่มีดินเหนียวดินหยังนำจั่งซี้บ่ แม่นๆ ดินที่นี่ โอ้ เนี่ยดินเหนียวเลยเด้ครับพี่น้องครับ โอ้โห อาศัยว่าเฮ็ดแบบธรรมดานี่ก็คือแห้งไปเลย แต่ว่าต้องเฟือง นี่เห็นบ่ ครับ โอ้โห ต้องเฟืองเท่านั้นจั่งสิสามารถพืชขึ้นได้ สำคัญเลยพี่น้อง เฟือง ครับ บ่แม่นธรรมดาเลย นี่เห็นบ่ หลังจากเฮาใส่เฟืองมา วันที่ 19 เฮาใส่เฟืองมา ครับ ต้นกล้วยก็เริ่มเห็นความเขียวแล้ว โอ้ ผมย่างมาทางนอกพุ้นที่บ่ทันได้ใส่เฟืองอะ ต้นบ่งามปานนี้เนาะ ยังเหลืองยังอันนี้อยู่ โฮมดินบ่อ้ายแนวนี้ แม่น โฮมดิน โอ้ จากประสบการณ์อ้าย อ้ายเพิ่นสิโฮมเฟืองตั้งแต่ต้นป่ายางนาที่เฮาเห็นพุ้น งาม ครับ แม่น สูงประมาณ แม่น 7-8 เมตรล่ะ เฮ็ดพืชอีหยังต้องเอาเฟืองมาก่อนพี่น้อง ครับ เฟืองนี่สำคัญแฮง เพราะฉะนั้นอย่าเผาถิ่มพี่น้อง ระยะ 4-5 ไร่นี่สามารถเก็บเองได้ ถ้าเฮาไปอัดนี่ก็ต้นทุนดีพี่น้อง คู่มื้อนี้ ครับ เฮ็ดหยังถ้าลดต้นทุนบ่ได้นี่ก็โอกาสสิอยู่รอดก็ยาก ครับผม ก็ต้องเฮ็ดให้มันประหยัดต้นทุนไป แล้วตัวนี้นะครับ การปลูกปาล์มนี่ เป็นจั่งใดจั่งได้มาปลูกปาล์ม ตรงนี้คือจั่งเป็นนาข้าว แต่ก่อนนี่ปลูกแตงโมแหน่ ปลูกหยังแหน่จั่งซี้นะ ก็มันสรุปยอดแล้วข้าวนี่เนาะ คือปีนี้ก็แฮงหนักแฮงพี่น้อง ทั้งราคา ทั้งผลผลิต ครับ ผลผลิตก็ลดลงเป็นครึ่งหนึ่ง ครึ่งหนึ่งของทุกปีที่เคยได้ เคยได้ 2 ตันก็ได้ตันหนึ่งจั่งซี้นะ ก็เลยว่าปาล์มนี่มันเป็นพืชที่ยืนหยัดพอสมควร โดยเฉลี่ยแล้วก็บ่ต่ำกว่า 5 บาทเด้พี่น้อง ช่วงขึ้นช่วงลงจั่งซี้นะ เฉลี่ยเอาเนาะ เฉลี่ยแล้ว สิมี 4 มี 6 มี 8 ก็สิ แม่น 5 บาทซะ เป็นค่าเฉลี่ย ค่าเฉลี่ยปีหนึ่งนี่ 5 บาท ถ้าเฮาอยู่ไร่ละ 5-6 ตันจั่งซี้ ครับ โอ้ ก็เป็นเงินบ่น้อยเลยพี่น้อง ถ้าเฮาเฮ็ดแบบให้มันมาตรฐานนะ ครับอ้าย คือ ให้มันอยู่ที่ที่เหมาะสม ให้อาหารมันพอจั่งซี้ คือดินนี่เฮาต้องเตรียมไปแต่พี้เด้อพี่น้อง บ่แม่นว่าใหญ่แล้วจั่งมาใส่ปุ๋ยเอา บ่แม่น เฮาต้องเตรียมดินให้มันมีหน้าดินที่อุดมสมบูรณ์พอสมควร เวลาเฮาใส่ปุ๋ยมันจั่งบ่เปลือง ครับผม จั่งได้ผลดีจั่งซี้ ก็ถือว่าเป็นพืชที่ตอบโจทย์พอสมควรเนาะ สำหรับไอ้บ้านแขมเนาะ ครับ ตำบลบ้านแขมเฮา ครับ กับผู้เพิ่นเฮ็ดก่อนเพิ่นก็สบายไปแล้วพี่น้อง เฮาก็เลยมาตามเพิ่น แม่น ผู้เฮ็ดนำก้นก็ดีอย่างหนึ่ง คือได้บทเรียนจากผู้เพิ่นเฮ็ดก่อน ครับ ก็สิบ่ค่อยพลาด พวกปลูกปาล์มน้อย คู่มื้อนี้ ก็รู้สึกว่าสิใหญ่ไว แล้วก็วางแผนได้ถูกต้องตอนนี้ ครับ คือเฮาว่าปาล์มมันบ่ย้านน้ำเนาะ เฮาก็มาปลูกที่หลุบที่หยัง ก็บ่ได้ผลดีสมเท่าที่ควร ตอนนี้เฮาก็เลยมายกจั่งซี้ อ๋อ นี่ที่ไปที่มาของอ้ายนี่ อ้ายจั่งได้มายกร่องนี่ แม่น แม่น แต่กี้เป็นที่นา ที่นา ถ้าปลูกปาล์มมันบ่ย้านน้ำก็จริงอยู่ แต่ว่ามันบ่งามนะพี่น้อง ครับผม ผลผลิตก็เลยน้อย เฮาก็เลยมายกร่องให้มันอยู่สูง ก็บ่สูงแฮงก็พอดี ชุ่มชื้นพอดี นี่ก็คือการเตรียมดินให้ปาล์ม ครับ นี่คือว่าเตรียมดินให้ปาล์มนะพี่น้อง ก่อนสิได้เก็บปาล์ม เฮาก็อาศัยม่วนนี่ไปก่อน เก็บบักพริกบักพร้ายม่วนนี่ไปก่อน แม่น แล้วก็เตรียมดินให้ดินดี แล้วก็ต่อไปก็สิเป็นปาล์มเลี้ยงเฮาบัดนี้ คือในแปลงนั้นก็เฮาสามารถเลี้ยงปูเลี้ยงปลา ครับผม ได้ คือเฮ็ดได้หลากหลายนะ ที่จำกัดพี่น้อง เฮาต้องวางแผนให้มันได้หลายอย่าง ครับ คือแปลงที่เฮ็ดใหม่นี่จักไร่อ้าย ประมาณ 3 ไร่ ตีซะ 3 ไร่ เพราะว่าได้ 3 ไร่กว่าๆ นะ 3 ไร่กว่า ปลูกปาล์มไปจักต้นบัดนี้ เกือบ 80 อยู่ เกือบ 4 ไร่นั่นแหละ เกือบ 4 ไร่เนาะ เกือบ 80 ต้น ปาล์ม 80 นี่ 4 ไร่ แต่ว่าบ่ถึง 80 เนาะ แต่เป็นบักกล้วยพอ 100 ต้นอยู่บ่ ทั้งเบิดนี่ บักกล้วยมัน 400 ต้นเลย โอ้โห แต่ว่าเฮาสิดูแลได้ส่ำใด เพราะว่ามันต้องเบิ่งพิถีพิถันแฮง เพราะว่าดินเฮาเป็นดินก้นสระนะ ครับ บางเทื่อเฮาก็เฮ็ดบ่ทัน บางเทื่อต้นมันก็สิบ่งามเนาะ เพราะว่าถือว่าเป็นการบำรุงดินซะ การบำรุงดิน แม่น เฮาสิหวังผลผลิต 100 เปอร์เซ็นต์ มันบ่ได้หรอก ดินสภาพแบบนี้ ครับ แต่ว่าก็ดีกว่าบ่เฮ็ดหยัง ถือว่าก็งามเด้อ้าย เออ ถือว่า มันก็งามเด้นี่ เวลาแต่งดินขึ้นมาใหม่ ผมว่าโอเคเลยเนี่ย ทรงต้นทรงหยังนี่งามเลย มันก็ต้องอาศัยเฟืองพี่น้อง ครับ ถ้าขาดเฟืองอย่างเดียวนี่จบเลยนี่ ยามแล้งมาก็แห้ง ครับ ฝนมาก็แฉะเกิน ครับ เฮาต้องห่มเฟือง แล้วก็เอาฝุ่นเอาปุ๋ยหยังใส่ มันก็ฮากลอยอยู่เทิงๆ แล้วก็แซมพวกพริกไปนำ นี่ก็คือ โอ้ ผมมักหลายแนวทางในการปลูกพริกนี่ ปลูกโดนปานใดอ้ายจึงได้ต้นพริกเครืองามขนาดนี้ บ่โดน บ่โดน บ่ทันโดนเด้อนี่ บ่ทันได้ดูแลกันจริงจัง พริกเครือก็ปลูก ไอ้ฮ่มก็ยังปลูกคือเก่าแม่นบ่ครับ ในโซนปาล์มทางฝั่งต้นใหญ่ก็ยังปลูกคือเก่าอยู่ ปลูกไปเพื่อได้ดูแลปาล์มนะ เฮาก็ใส่ปุ๋ยใส่หยัง ปาล์มก็ได้กินปุ๋ยนำนะ คือเฮาเฮ็ดให้มันเกื้อกูลกันนะ ครับ หลายๆ อย่าง หลายๆ อย่าง แม่น แล้วตอนนี้ถ้าเกิดว่าพี่น้องเฮามีผู้ใดยังถามว่าพี่บุญเชิดน่ะมันมีเมล็ดพันธุ์คือเก่าบ่ ยังมีอยู่บ่ครับอ้าย ครับ มีตลอดครับ โอ้ เมล็ดพันธุ์นี่เฮาผลิต เฮาเฮ็ดได้ตลอดเลย แม่น แม่น ลางเจ้าเพิ่นก็เอามาไปเพาะขายนะ ครับ มื้อวานก็ทางเดช โอ้ ทางเดชก็มา ทางตระการก็มา มาเอาโดยตรงเลยนะ ครับผม เอากับหม่อง โอ้ มาเอากับหม่องนี่ เพราะว่า ครับ เพิ่นว่ามันกินแซ่บดีนะ แม่นแล้วครับ ก็อนุรักษ์ไว้เนาะอ้ายเนาะ แม่น อนุรักษ์ไว้ แถวกาญเพิ่นส่งมาบอก โอ้ เพิ่นได้หลายแฮง เพิ่นสั่งไปประมาณ 20 ถุงบ่ ครับ 20 อันนี้ ครับ เพิ่นเฮ็ด เพิ่นเป็นไฮ่เนาะ เพิ่นก็เฮ็ดได้ผลดี ดีครับพี่น้อง พริกอันนี้ น่าสนใจเนาะ บ่มีตาย หมายความว่าตลาด ครับ เดี๋ยวคลิปหน้าผมต้องมาเจาะ แม่น แม่น แล้ว พริกตัวนี้อีกโดยตรงอีก แม่น สิ วิธีการปลูก สิเฮ็ดให้งามเลยพี่น้อง ตอนนี้ ครับ เพราะว่าช่วงแล้งมันสิขาดตลาด มันเฮ็ดยาก ถ้าบ่มีจั่งซี้ก็เฮ็ดยากเลย ไปปลูกกลางแจ้งหน้าแล้งนี่ แทบสิเป็นไปบ่ได้เลย มันต้องปลูกอาศัยฮ่ม แสดงว่าผู้ใดมีโคกหนองนงหนองนานี่เหมาะเลย ปลูกพริกตัวนี้ แม่น ไปสร้างรายได้ โอ้ แน่นอนเลยพี่น้อง สร้างรายได้ ตอนนี้ส่งบ้านอ่าง 80 บาทนี่ มันบ่มีส่งเพิ่น ต้องเก็บไว้เฮ็ดพันธุ์ ครับ เออ คือ เฮาก็ลืม เฮาไปหลงกับบักพริกอันนั้นเกินไป พริกหน้าแล้ง พริกแดง พริกเกษตร พริกฮอตเนาะ พริกจินดา แม่นๆ ครับ เฮาไปทุ่ม พริกฮอต ทุ่มเวลาให้บักพริกตัวนั้นเกินไป เป็นจั่งใด เอาเว้าให้ฟังแหน่ ถ้าที่ทุ่มเวลาไปเฮ็ดงามๆ 2 ไร่ 3 ไร่ ปีนี้ราคาเป็นจั่งใด ราคาตกกว่า ปีกาย พริกแดงเฮานี่ แม่นๆ ตกกว่าปีกายนี่แฮง เพราะว่าบักพริกจีนมันเข้ามาเนาะ ครับ มันเป็นหยังบักพริกจีนจั่งเข้ามาง่าย ก็คือ ลางเทื่อเจ้าหน้าที่เฮาก็ง่ายเกินนะ ครับ ทั้งๆ ที่เฮาส่งของไปให้เขานี่ เขาตรวจแล้วตรวจอีก มีบ่มีเขาก็ตีกลับ เขาหาเรื่องเนาะ ครับ เขาบ่ แบบว่าเขาเอาเปรียบเฮาน่ะ จีนนั่น เฮาเสียเปรียบเขาทุกอย่าง แต่ว่าพืชผักผลไม้นี่บ่น่า เฮาเฮ็ดเองได้ บ่น่าสิให้เขาเข้ามาได้ง่ายปานนั้นนะ ครับ พี่น้อง ลางเทื่อเคมีเขาก็หลายกว่าเฮา ส่ำว่าเอาของพิษมาให้เฮากินก็ว่าได้ ครับ ตอนนี้ก็ต้องฝากพี่น้องเฮาเป็นอันนี้ ปากเป็นเสียงซอยกันพี่น้องตรงนี้ แม่นเฮาเฮ็ดเมื่อยปานใด ถ้าทางนั้นบ่ตอบเฮาจั่งซี้ บ่ดูแลให้เฮา ผลประโยชน์ให้เฮาจั่งซี้ เฮาก็ลำบากพี่น้อง แม่นอยู่อ้าย ชาวสวนเฮา โอ้ เรื่องจริงเลย แม่น เฮ็ดงามเฮ็ดใดเข้ามาต้นทุน แม่น ขึ้นมาขายโลละ 10 กว่าบาทนี่ เฮาก็ ทุ่มทุนไปหวังว่าสิได้ขายดีๆ เนาะ แต่ราคาดีๆ แต่ว่ามาเจอพริกจีนเข้ามาก็จบพี่น้อง ครับ แต่ว่าตัวนี้นั่นจีนเฮ็ดบ่ได้บ่ บ่พริกเครือ จีนอาจสิบ่ทันเห็นก็ได้ จีนอาจสิบ่ทันเห็น แม่นๆ จีนบ่ทันเห็นดอกนี่ เฮา โอ้ เฮาลอยเฮ็ดได้พี่น้อง โอ้ ก็เลยยังมีได้ขายได้ราคาอยู่ตลอด แม่น มันก็ถืกปากถืกคอคนไทยเฮานะ คนไทยเฮายังสิมักอิหยังเป็นเอกลักษณ์ของเจ้าของอยู่ดอก ครับ คือตัวนี้มันยืนได้ตลอด เฮาก็เลย เฮาบ่น่ามองข้ามอันนี้เลยเนาะ แม่นอยู่ดอกครับ เฒ่าแก่เพิ่นก็รับซื้อเด้ บ่แม่นว่าขายในปลีกในอันนี้ เฒ่าแก่เพิ่นก็ซื้อคือกัน ครับ มันไม่ ตลาดมันกระจายไปเบิดแล้ว พริกอันนี้ นี่เฮาลองสิมาทำการตลาดมันใหม่เบิ่ง แต่กี้เฮาปลูกว่าสิขายในท้องถิ่นเนาะ ครับ ก็เลยเฮ็ดบ่หลาย แต่ว่าในเมื่อตลาดมันเปิดไปกว้าง เฮาก็สามารถเฮ็ดเป็นธุรกิจได้พี่น้องตัวนี้ ครับ ง่ายๆ เลยนี่ โอ้ บ่ได้วุ่นวายคือบักพริกจินดา บักพริกอันนี้ปานใด เข้าท่าอีหลีเนาะ หม่องนี้เนาะ สามารถเอาไปเป็นแนวทางได้ เดี๋ยวผมอัปเดตให้พี่น้องเบิ่งเรื่อยๆ ได้นี่ ครับ เพราะว่า ก็ให้มันดูดีกว่านี้จักหน่อยครับ ครับ จั่งมาติดตามเบิ่ง ตอนนี้มันกำลังฟื้นฟูหลังจากฝนเฮ็ดมัน ต้องเน้นว่าฝนอีกจักมื้อ มื้ออื่นนี่ก็มาอีก มื้ออื่นก็พายุวันที่ เขาบอกว่าพายุวันที่ 7 ที่ 8 นี่แหละครับ แม่น สิมาอีก พฤศจิกายน บางเทื่อมันธรรมชาติมันก็เกินไปอยู่ ครับ เฮาก็ต้องปรับตัวหลายๆ อย่างอยู่พี่น้อง การเฮ็ดเกษตร มันบ่ได้ดังใจเฮาหรอก จั่งมาอันนี้อัปเดตให้พี่น้องเฮาเบิ่งอีกเนาะอ้ายเนาะ เพื่อเป็นแนวทาง เพราะว่าจุ่มนี้นอกจากบักพริก นอกจากกล้วยแล้วก็ยังมีบักแตงโม แล้วก็บักพริกอีก นี่ หลากหลายอีหลี เฮาสิมาได้ชมผลงานของการเฮ็ดเกษตรผสมผสานของอ้ายชายเพิ่นนะครับ เป็นแนวคิด เป็นวิธีคิดของเกษตรรุ่นใหม่ ลาวรุ่นเก่ารุ่นเก๋า แต่ว่าแนวคิดลาวนี่ กำลังใจลาวรุ่นใหม่ตลอดเวลานะครับ พี่น้องครับ ครับ มันเพื่อความอยู่รอดพี่น้อง เฮาต้องปรับเปลี่ยน แล้วก็หาแนวทางใหม่ๆ อยู่เรื่อย เพราะฉะนั้น เฮาสิอยู่ได้ เฮาต้องปรับตัวให้เข้ากับการตลาดธรรมชาตินำหลายๆ อย่างนะพี่น้อง ก่อนสิอยู่ได้เนาะ คันซั้นเฮาลำบากอีกแน่นอน แม่นอีหลีความอ้ายว่านั่นล่ะครับ อ่ะ โอเคครับพี่น้องครับ เดี๋ยวบ่าวศรีสิมาอัปเดตในคลิปต่อๆ ไป มื้อนี้ขอบคุณอ้ายได้หลาย เดี๋ยวมื้อหน้าเฮามาอัปเดตสู่พี่น้องฟังอีกครับ อ้ายครับ ขอบคุณได้หลายครับ ครับ ครับ สวัสดีครับ สวัสดีครับ โอ้ ยาว